హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై న్యూ వ్లాగ్. ఈరోజు వచ్చేసి మన రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ 350కి ఫ్రంట్ అండ్ బ్యాక్ బ్రేక్ ప్యాడ్స్ పోయాయి. వేయించుకోవడానికి షోరూమ్ వెళ్తున్నాము. అసలు బ్రేక్ ప్యాడ్స్ ఎందుకు పోయాయి అని చెప్పేసి మనం బైక్ మీద రైడ్ చేసుకుంటూ వెళ్దాము. సో లెట్స్ గెట్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై న్యూ వీడియో. ఈరోజు మనము మన రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ 350కి బ్రేక్ ప్యాడ్స్ వేయించుకోవడానికి షోరూమ్కి వెళ్తున్నాము. సో అసలు ఏమైంది అని అంటే, నా ఫ్రంట్ టైర్ వచ్చేసి టైర్ హార్డ్గా తిరుగుతుందని చెప్పేసి నేను ఒక మిస్టేక్ చేశాను. ఏంటంటే దానికి ఫ్రంట్ బ్రేక్లో నాకు తెలియకుండా బ్రేక్ ప్యాడ్స్ పైన కొద్దిగా ఆయిల్ వేసాను. అది వేయడం వల్ల అసలు బ్రేక్సే పనిచేయట్లేదు. సో ఇప్పుడు మనం ఆ బ్రేక్ ప్యాడ్స్ వేయించుకోవడానికి మనం షోరూమ్ వెళ్తున్నాము. అండ్ మోర్ ఓవర్ ఇది వచ్చేసిన మోటో వ్లాగింగ్లో ఫస్ట్ వ్లాగ్. అసలు కెమెరా క్లారిటీ ఎలా ఉంది అండ్ మైక్ అనేది నేను ఎక్స్టర్నల్గా రికార్డ్ చేస్తున్నాను, గోప్రో మైక్ కాదు. సో మైక్ అనేది కొద్దిగా ప్రాబ్లం ఉంటుండొచ్చు, కొద్దిగా అడ్జస్ట్ చేసుకోండి. అసలు ఎలా ఉంది అని చెప్పేసి మీరు జడ్జ్ చేయండి. ఫ్రెండ్స్, మనం ఇప్పుడు షోరూమ్ వెళ్ళడానికి అబౌట్ 40 కిలోమీటర్స్ ఉంటుంది. మాకైతే ఇక్కడ రాయల్ ఎన్ఫీల్డ్ షోరూమ్ చాలా దూరం ఉంది. సో షోరూమ్ వెళ్ళడానికి మినిమం మాకు 1 అవర్ అయితే పడుతుంది. మెదక్ వెళ్ళాలి, చూడొచ్చు, ఒక 41 కిలోమీటర్స్ ఉంది. అండ్ ఇది వచ్చేసి మనం హైదరాబాద్ వెళ్ళడానికి హైవే. ఇటు సైడ్ వెళ్తే మనం జోపేట మెదక్ 2 విలేజెస్ వెళ్ళొచ్చు. టైం వచ్చేసి ఇప్పుడైతే 1:40 అవుతుంది. మనం కొద్దిగా సన్నీ డేలో వెళ్తున్నాము, బట్ ఎండ మాత్రం అంత ఏం కొట్టట్లేదు. ఒకసారి వ్యూ చూడండి. ఫ్రెండ్స్, మనం ఇప్పుడే పెట్రోల్ బంక్కి రీచ్ అయ్యాము. సో ఫ్యూయల్ వేయించుకోవడానికి. ఇప్పుడు మీరు చూసేది పైన దాన్ని ఏడుపాయల కమాన్ అంటారు. సో మనం లెఫ్ట్ వెళ్తే మెదక్ వెళ్ళొచ్చు. అదే మనం రైట్ వెనకాల నుంచి వస్తే హైదరాబాద్ రూట్ అది. మనమైతే ఇప్పుడు మెదక్ రీచ్ అయ్యాము. అండ్ షోరూమ్ ఇంకొక 100 మీటర్స్ దూరంలో ఉంది అంతే. సో మార్నింగ్ నేను షోరూమ్ వాళ్ళకి కాల్ చేశాను. వాళ్ళు ఏం చెప్పారంటే, వాళ్ళ షోరూమ్ అయితే కొత్తగా రినోవేట్ చేస్తున్నారంట. ముందు షోరూమ్ రైట్ సైడ్ ఉండేది, ఇప్పుడైతే లెఫ్ట్ సైడ్ చేంజ్ చేశారు. ఇది కొత్తగా పెట్టారు, ఇప్పుడు మీరు చూడొచ్చు. ఇప్పుడైతే మనం షోరూమ్ రీచ్ అయ్యాము, బట్ ఇది ఇంకా వర్క్ నడుస్తుంది. సో కొన్ని బైక్స్ అయితే తీసుకున్నారు వాళ్ళు సర్వీస్ గురించి. పదండి మనం షోరూమ్ లోపలికి వెళ్దాము. మేడ్ లైక్ ఎ గన్. స్టాఫ్ ఎక్కడికి వెళ్ళారు? మేబీ నాకు తెలిసి లంచ్కి వెళ్ళారు అనుకుంటా. మనం ఈ లోపల రాయల్ ఎన్ఫీల్డ్ జాకెట్ ట్రై చేద్దాము. నేను ఫ్యూచర్లో వ్లాగ్ చేయాలన్నా రైడ్ చేయాలన్నా నాకు జాకెట్ అయితే అవసరము. ఇది వచ్చేసి లెవెల్ 2 జాకెట్. దీనికి నీస్ దగ్గర, బ్యాక్ దగ్గర అండ్ ఎల్బోస్ దగ్గర మొత్తం ఆర్మర్ ఉంటుంది. లోపల ఇన్నర్ ప్యాడింగ్, మన కూల్ క్లైమేట్స్లో వెళ్తే మనకి చలి వేయకుండా. అండ్ జాకెట్ అయితే బాగుంది. ఇప్పుడే మెకానిక్ వచ్చాడు, మన బండిని ఇన్స్పెక్ట్ చేస్తున్నాడు. సో అతనికి చెప్పాను, నేను నా ఫ్రంట్ అండ్ బ్యాక్ బ్రేక్ ప్యాక్స్లో అనుకోకుండా ఆయిల్ వేశాను. సో అతను బయటికి తీసి చూశాడు. సో మొత్తం ఈ ఆయిల్ వల్ల మొత్తం బ్లాక్ అయిపోయింది. బ్రేక్ ప్యాడ్స్ కూడా ఖరాబ్ అయిపోయింది అన్న, చేంజ్ చేయించుకో అన్నాడు. సో ఒక్క బ్రేక్ ప్యాడ్ వచ్చేసి మనకి 250 రూపీస్ పడుతుంది. సో బ్రేక్ ప్యాడ్ చేంజ్ చేసిన వెంటనే మనము బ్రేక్ ఆయిల్ కూడా వేయాలి. సో ఆయిల్ కూడా వేసేసాడు. బ్యాక్ బ్రేక్ ప్యాడ్ రిమూవ్ అయిపోయింది. ఇప్పుడు ఫ్రంట్ది కూడా రిమూవ్ చేస్తున్నాడు. అది రిమూవ్ చేయడానికి మనకి ఫ్రంట్ స్క్రూస్, మళ్ళీ ఇది ఇక్కడ ఒక క్లిప్ ఉంటుంది, ఆ క్లిప్ రిమూవ్ చేసి మనం ఈ బ్రేక్ ప్యాడ్స్ అయితే రిమూవ్ చేయాలి. సో ఫ్రంట్ బ్రేక్ ప్యాడ్స్ అయితే మొత్తం దారుణంగా అరిగిపోయాయి. సో చూడండి, మొత్తం ఫ్లాట్ అయిపోయింది. యాక్చువల్గా ఇట్లా ఫ్లాట్ ఉండొద్దు ఇది. సో అది ఎంత రఫ్గా ఉంటే బ్రేక్స్ అనేవి అంత బాగా పడతాయి. సో అవి కూడా రిప్లేస్ చేశాడు. మనం ఫ్రంట్ అండ్ బ్యాక్ 2 రిప్లేస్ చేయించుకున్నాము. అండ్ మళ్ళీ దాని పొజిషన్లో అక్కడ పెట్టి టైట్ చేశాడు. సో ఇది మొత్తం అయిపోయిన తర్వాత మెకానిక్ అయితే బైక్ని ఒకసారి ట్రయల్ వేయడానికి వెళ్ళాడు, చూడొచ్చు.
మెకానిక్ అయితే ట్రయల్ వేలేసి వచ్చాడు, చెప్పాడు మొత్తం పర్ఫెక్ట్గా ఉంది, ఇప్పుడు ప్రాబ్లం ఏం లేదని. మీరు ఇప్పుడు బిల్ చూడొచ్చు, మొత్తం కలిపి నాకు 785 రూపీస్ అయింది. ఉఫు యా, మనమైతే ఇప్పుడు బ్రేక్ ప్యాడ్స్ వేయించుకొని ఇంటికి వెళ్తున్నాం. చూడొచ్చు వ్యూ ఎంత బాగుందో, లెఫ్ట్ సైడ్ రైట్ సైడ్ మొత్తం వాటర్ మధ్యలో మనం రోడ్ మీద వెళ్తున్నాము. చూడొచ్చు, వావ్ వాట్ ఏ బ్యూటిఫుల్ వ్యూ. వాళ్ళు ఇప్పుడే మనం చాలా పెద్ద ఆఫ్ రోడింగ్ రీచ్ అయ్యాము. చూడొచ్చు అసలు ఇది రోడా పెద్ద, నా బైక్కి ఫస్ట్ టైం ఆఫ్ రోడింగ్ అయిపోతుంది. అసలు చూడండి మొత్తం ఇది ఆఫ్ రోడింగ్, చాలా ఎక్స్ట్రీమ్ ఆఫ్ రోడింగ్ ఇది. ఇక్కడ కొద్దిగా మనకు రోడ్ తగిలింది, మళ్ళీ ఆఫ్ రోడింగ్ స్టార్ట్ అయింది. చాలా దూరం ఉంది ఇది ఆఫ్ రోడింగ్ అయితే. అసలు రోడ్ వేయడం మర్చిపోయారు అనుకుంటా ఇక్కడ. యా మళ్ళీ ఇప్పుడు మనకు రోడ్ టచ్ అయింది. యా ఫైనలీ వీఆర్ ఆన్ అవర్ హైవే. మనం ఇప్పుడు జస్ట్ ఇంటికి 2 minutesలో రీచ్ అయిపోతాము. అండ్ ఇప్పుడు నేను చెప్పేది ఏంటంటే, ఇప్పుడు మనం డ్రైవ్ చేసేది నా రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ 350. ఇది నేను తీసుకొని జస్ట్ 6 months అవుతుంది. దీని కంప్లీట్ రివ్యూ కావాలంటే నేను ఫ్యూచర్ వీడియోస్లో చేస్తాను. దీని మెయింటెనెన్స్ ఎంత, దీని మైలేజ్ ఎంత, దీని సర్వీస్ కాస్ట్ ఎంత, అలానే వేరే బైక్స్లో రివ్యూస్ కూడా మొత్తం ఉంటాయి. మనకి ట్రావెల్ వ్లాగ్స్ ఉంటాయి, బైక్ రివ్యూస్ ఉంటాయి, కార్ రివ్యూస్ ఉంటాయి, అన్నీ ఉంటాయి. సో మీరు నాకు ఏం లేదు, లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయడం వల్ల నాకు చాలా సపోర్టివ్గా ఉంటుంది. సో ఇప్పుడైతే మనము మన విలేజ్కి రీచ్ అయిపోయాము. అసలు ఈ కుక్ ఏందో, నేను ఎప్పుడు అయినా నా ఎంబడి పడుతుంది. సో ఇప్పుడు మీరు చూసేది ఇదే మా విలేజ్ పెద్దాపూర్. మనమైతే విలేజ్ లోపలికి ఎంటర్ అయిపోతున్నాము. యాక్చువల్గా ఇది మా అమ్మమ్మ వాళ్ళ విలేజ్. సో ఇప్పుడు పండుగకి హాలిడేస్కి అని చెప్పేసి నేను ఎక్కడే వచ్చాను. నేనైతే ఉండేది జోపేట్లో ఉంటాను. ఒకసారి మా విలేజ్ని కూడా చూడండి ఎలా ఉందని చెప్పేసి. నాయన బస్ అయినా మెల్లగా రా నాయన. అమ్మో మొత్తం దుమ్ము కండలకే పోతుంది. ఇదే మా విలేజ్, లెఫ్ట్ సైడ్లో హనుమాన్ టెంపుల్. అండ్ ఇప్పుడే నేను మా ఇంటికి రీచ్ అయ్యాను. మీరు లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయండి నా ఫ్యూచర్ వీడియోస్ చూడడానికి.